이 소스 뭘로 저기 막힌 거예요? 진간장. 맛있어 이거. 맛있다. 맛있다고. 동과육이에요? 요즘 아니야 수육인데 이 소스를 뭐라고 하는지 모르겠는데 간장장 밑에 들어가 있어. 지금은 IFM이라서 아니란 말이야. 근데 아닌데도 아닌 것도 아니고 애매한 게 이게 애매하긴 한데 그러니까 살아보려고 지금 무슨 팔고 열심히 살려면 뭐 다른 일도 많은데. 네, 있잖아. 네. 대표님 바람 피는 애. 걔 맞아. 그치? 걔로 연막. 저기 술집 아저씨? 열심히 살고 아까 완전히 사람 여자라고 하지 않았어? 그러게요. 컴플레인 하더네? 뭐지? 사람이라서 그냥 도망치고 싶다고. 우리가 그 제목이 뭐였지? 보이윌러브.